น้ำหนักความทุกข์มันน้อยนี่ คือว่าความเพียรก็สิถอย ความเพียรก็น้อยลงคือกัน ความเพียรเนี่ย แล้วปัญญาก็สิน้อย มีแต่แนวน้อยๆ ลงไป มันบ่สมดุลกัน ฉะนั้นเฮาก็พยายาม เสียงบ่ตรง พอดีแล้วขึ้นมา พยายามหาตัวมันก่อทุกข์ขึ้นมา ก่อทุกข์ขึ้นมาซะก่อน ทีแรก ก่อทุกข์ให้เฮา คันหาเห็นตัวทุกข์แล้ว มันทุกข์มาจาก สาวไปหา ทุกข์มันเป็นผล สาวไปหาเหตุแห่งทุกข์ สาวไปหาเหตุแห่งมัน สาวไปหามัน หมายความว่ามีนิพพิทาในการเบื่อหน่ายร่างกายตนเองกับผู้อื่น เมื่อสาวไปหาแล้วนะ มันสิเห็นดอก เห็นจากมันออกจากการปรุงแต่งเป็นตัวอารมณ์ อยู่ในหทัยประสาทของเฮาเนี่ย ให้กรรมฐานให้จำเอา ให้จำเป็นบทเรียน เป็นบทเรียนเอาไว้ บ่มีทางอื่น ทางนอกนั้น คือว่าเป็นทางพิจารณาให้เกิดการเบื่อหน่ายเท่านั้น บ่ถึงกับที่ว่าจะให้ตัดขาดจากภพจากชาติแต่ประการใด นี่ให้จำเอาไว้ คันผู้ใดจำได้ก็มีความประสงค์สิพ้น สิเอาให้มันพ้นในชาตินี้ว่าซั่น มันก็ย่อมได้เนาะ ย่อมได้ ตามนิสัยบารมีอินทรีย์ของแต่ละคน สิสั่งสมอบรมมาซุมื้อซุมื้อล่ะ ปีนี้ก็หลายมื้อแล้ว เข้าพรรษามา 9 มื้อ 10 มื้อไปแล้ว ก็แสดงว่าบารมีเฮาก็เพิ่มไป เพิ่มไป เพิ่มไป อย่าสิใช้ชีวิตของเฮาให้สูญเปล่า ใช้ชีวิตของเฮาไปสูญเปล่าซื่อๆ หลวงพ่อว่าคันผู้ใดจำเอาคำเทศน์ของหลวงพ่อที่ผ่านๆ มานะ บ่แต่ว่าเทศน์เฉพาะนี่ จำเอาที่ผ่านมานะ ดิ่งใส่โลดนะ สิบ่เกินวิสัย บ่เกินวิสัยแน่นอน พระบรมศาสดาของเฮาเพิ่นบอกถูกจุด เพิ่นบอกถูกจุด เพิ่นบอกถูกจุด แล้วพร้อมกับเพิ่นมีอินทรีย์ คือว่ามีสติปัญญาแก่กล้า แก่กล้าที่สุดในยุคนั้น สู้เพิ่นบ่ได้จักคน พวกเจดิน พวกลัทธิต่างๆ นั่นน่ะ เพิ่นกล้าท้าทายว่าสู้เพิ่นบ่ได้จักคน ด้านอัตตกิลมัฏฐานุโยค เพิ่นบำเพ็ญให้เหน็ดเหนื่อยเปล่า มันสิ้นหวังมาแล้ว เพิ่นเลยมาเพ่งเบิ่งจิตเบิ่งใจเจ้าของ จนตัดกระแสลงได้ นี่ตัดกระแสลงได้ยัง หลวงพ่อเว้าธรรมะคล้ายๆ กับว่า คล้ายๆ กับว่าสิให้ดับ สิให้พ้นซื่อๆ สิบ่มีหยัง อานุภาพหยังสิผ่าน สิให้ผลภายหลัง แต่สิมีดอก ภายหลังสิมี คันผู้ใดเฮ็ดฮอด เฮ็ดถึงนั่นน่ะ เฮ็ดฮอด เฮ็ดถึง สิฮอดแน่นอนอยู่ดอกในพรรษานี่ เราค่อยเฮ็ดไป คำว่าค่อยเฮ็ดของหลวงพ่อนี่ คือว่าบอกค่อยซื่อๆ เด้ บอกค่อยซื่อ ผู้ไปเฮ็ดนั่นน่ะ ผู้ไปเฮ็ดนั่นน่ะ สิค่อยหรือสิแฮงก็เป็นเรื่องของแต่ละคนในบาด เป็นเรื่องของแต่ละคน เป็นเรื่องของแต่ละองค์ สิไปเฮ็ด ส่วนผู้เข้ามาใหม่ก็สิฟังบ่ฮู้เรื่อง คือว่ากายกับใจของเฮานี่มันเป็นของ คือว่ามันอาศัยกันเป็นไปอยู่ในนี่ล่ะ คันมีกายก็ต้องมีใจ แต่ว่าวิถีที่เกิดกิเลสนั่นน่ะ วิถีที่เกิดกิเลสน่ะ เพิ่นว่าอวิชชาเขาปรุงแต่ง อวิชชานี่มันเขาดลบันดาลให้เกิดเป็นปัจจัย ให้เกิดเป็นสังขาร เกิดเป็นความคิดขึ้นมา เขาเผาลน เขาเผาลนชีวิตทุกรูปทุกนาม ให้ ให้เป็นไปตามอำนาจของมัน เหมือนสีที่เข้าไปย้อม ย้อมจิต ย้อมใจ ย้อมวิญญาณ ให้เป็นไปตามอำนาจของมัน ผู้ใดสิกล้าต่อต้านมันได้แน่ กล้าต่อต้านมันได้ ผู้ใดที่มีความกล้าหาญชาญชัย แม่ญิงก็ได้ ผู้ชายก็ได้ ฝ่ายบรรพชิตหรือผู้ไม่ออก บอกเฮ็ดได้หมด ความกล้าหาญ หลวงพ่อบ่อยากหักโหมในการเว้า บ่อยากหักโหมในการเว้า คือว่าบ่อยากให้ บ่อยากบังคับ คือการใช้ลีลาโวหารว่า บังคับเฮ็ดจั่งซั้นจั่งซี้ ได้เท่านั้นชั่วโมง เท่านี้ชั่วโมง มันสิเป็นการว่าบังคับกัน เป็นการบังคับกัน โดยที่ว่าเจ้าตัวน่ะบ่ดิ้นรน บ่สมัครใจ ก็เลยสิบ่ได้เกิดอิหยังขึ้นมา คันได้ยินแล้ว คันได้ฟังแล้วนะ เกิดศรัทธาประสาทะ ความเลื่อมใส ความเชื่อมั่นต่อพุทธคำสอนของพระองค์ อันนี้เป็นเรื่องหนึ่ง สำหรับหลวงพ่อแล้วนะ บ่ต้องเปรียบกันดอก บ่ต้องเปรียบ บ่ต้องเปรียบ หลวงพ่อเป็นคนมีทุกข์หลาย บ่ต้องเปรียบกัน หลวงพ่อบ่อยากเอาเล่าประวัติของหลวงพ่อที่แท้จริง ก็หลายวรรคหลายตอนจนจำบ่ได้ ลางหม่องลางเทื่อนั่นน่ะ กิเลสมันเผาลนหลาย เผาลนหลายก็ใช้ปัญญาหลาย ใช้ความเพียรหลาย เขาต่อสู้กันหาวิธีทางเอาจนได้ หาวิธีเอาจนได้ วิธีต่างๆ ทุกสำนัก อย่างหลวงพ่อเคยเว้ามานั่น ถูกต้องคล้องลำคือกันอยู่ ถูกอยู่ดอก ทั้งถูกแล้วนะ แต่ว่ามันถูกเพราะฉาบฉวย ทำเบื้องสูงนั่นน่ะ อันเบื้องต่ำเนี่ยมันก็ถูกอยู่ดอก เบื้องต่ำ กำหนดพุทโธหรือเกิด หรืออาการ 32 เหล่านี้ เขาก็เฮ็ดได้ เฮ็ดได้ซุคน โยมก็เฮ็ดได้ พระก็เฮ็ดได้ ไผก็เฮ็ดได้ แต่ว่ามันหลายไป หลายไป ผลสุดท้ายมันหลายไป หลายไปจนฮอดธรรมเบื้องปลายก็หาแก่นสารบ่ได้ ในยุคปัจจุบันเนี่ย ถึงหลวงพ่อสิบอกส่ำใด ออกไปเทศน์ไปธรรมก็คือว่า หาผู้มีความสนใจได้น้อย อย่าลืมนะ อย่าลืมว่า ถึงหลวงพ่อเมื่อยส่ำใดนะ เมื่อยส่ำใด เดี๋ยวก็เมื่อยอยู่ การขึ้นเทศน์เมื่อย การสิให้หลวงพ่อใช้วาทาลีลาโวหารนะ อีหลีอีหลอแล้วนั่นนะ ปีติธรรมสิเข้าซอย เข้าซอย สิมีความ คือว่ามีปีติในธรรม แต่ว่าบ่สามารถที่จี้จุดว่าผู้ใดเป็นจั่งใดได้ เพราะว่าหลวงพ่อบ่ได้เป็นสัพพัญญู นี่ก็ขอให้เข้าใจว่า เฮามาอยู่ร่วมกันปีนี้ บ่ฝ่ายพ่อออกแม่ออก หรือฝ่ายบรรพชิตก็พยายาม พยายามให้มันกลมเกลียวกัน อย่างหลวงพ่อบอก ความมุ่งหมายอาจจะผิดกัน อาจจะผิดกัน นี่นะคือว่าผิดกันหลายประการ ตามหลวงพ่อสังเกตเบิ่ง ผิดกันหลายประการ ผิดกันหลายประการนั่นแหละ คือว่า เว้าโดยตรงว่า อาจจะย่อหย่อนไปอยู่ อาจจะย่อหย่อนไปอยู่ ก็บ่ถือดอก เพราะว่ามันแต่เริ่มแรกเนาะ ให้ผ่านไปเดือนหนึ่งซะก่อน ผ่านไปเดือนหนึ่ง พยายาม ผ่านไปเดือนหนึ่งซะก่อนว่า สิมีวิธีการบังคับเจ้าของส่ำใด บังคับเจ้าของได้ส่ำใด บังคับแต่ละคน บังคับคือบังคับผู้เจ้าเองเนี่ย บังคับเจ้าของไว้ส่ำใด สำหรับผู้มีกิจการงานในคุณครูกิมก็บ่ผิดคือกัน วิธีสิได้นั่นบ่ยากดอก คันเฮาสนใจ อย่าไปย้านว่าสิบ่ถึง อย่าไปย้าน แน่นอนที่สุด แน่นอน คันผู้ใดสนใจ เว้นเสียแต่ว่าสิมีวิบากกรรมอย่างใดอย่างหนึ่ง อย่างใดอย่างหนึ่ง หรือว่ากล่าวจ้วงจาบ ขออภัยครูบาอาจารย์ทำนองนี้ เกินไป มันก็อาจสิทำให้พระธรรมนี่ เข้าบ่ถึงจิตถึงใจก็ได้ คือว่าบ่สามารถสิลดทิฏฐิมานะ ลงมาใส่ธรรมะคำสอนของพระองค์ให้ได้ โดยอ่อนน้อมถ่อมตนอหย่างทำนองนี้ จั่งว่าหลวงพ่อก็แนมลงอยู่บางทีก็สมเพชเวทนา สมเพชเวทนาคือว่าปัญญา ก่อนสิเข้ามาบวชมันต่างกัน มันต่างกัน ต่างตั้งแต่เข้ามาบวชพุ้น ต่างตั้งแต่ก่อนเริ่มเข้ามา ว่ามุ่งหมายของการบวชนี่เฮาสิเฮ็ดจั่งใด ของการบวช หรือมาถือศีลกินเจนี่สิเฮ็ดจั่งใด เฮาพร้อมคือยัง ตัดสินใจว่าสิตาย เอาไปตายเอาดาบหน้าคือยัง คันบ่ได้พุทธคำสอนของพระองค์ เป็นสิ่งดับทุกข์ได้ เป็นสิ่งดับทุกข์ได้ สิถอยหลังบ่ สิถอยหลังบ่ เฮาสิไปหน้าเลย เฮาสิเอาตายดาบหน้า คันหวังว่ามีความมั่นใจถึงขนาดนั้นน่ะ ต้องแน่นอน ตัดภพตัดชาติได้แน่นอน จั่งใดก็หนีบ่พ้น นั่นน่ะ หลวงพ่อสิพยายามไปให้ผ่านไปซะก่อน สิพยายามจี้จุดให้ฟัง อีกประการหนึ่งนั่นน่ะ ก็ให้ฟังเทปไอ้วิธีปฏิบัติของหลวงพ่อน่ะ วิธีปฏิบัติของหลวงพ่อลูกอุดรน่ะนะ ปฏิบัติ 5 ปีเต็ม 5 ปีเต็ม หลวงพ่อใช้ชีวิตอยู่ป่าอยู่เขานะ ให้เบิ่งเอา ให้คิดเบิ่งเอา 5 ปีเต็ม ปิดเป็นความลับไว้นะ ขออภัย ก็สิเพื่อย้ำอีกครั้งหนึ่ง อยากให้ได้ญาณ คือตาทิพย์ฝ่ายสมถะ ตาทิพย์ฝ่ายสมถะ ไปซอยสู้ไว้ซะก่อน ซอยสู้ เพื่อเฮาสิเดินทางขึ้นไปสู่ธรรมเบื้องสูง ตัดกระแสภพกระแสชาติได้นะ ให้เฮามีตาทิพย์ ให้มีญาณทิพย์ คือว่าญาณทิพย์ของฝ่ายสมถะ ใจสงบ มีใจเป็นเอกัคคตารมณ์ มีสมาธิ พร้อมทั้งมีตาทิพย์ คำว่าตาทิพย์ในที่นี้หมายถึงว่ามองเห็นร่างกายของตนเอง และผู้อื่นนี่เป็นของโสโครกในทวารทั้งเก้า มีหูสอง ตาสอง จมูกสอง ปากหนึ่ง ทวารหนัก ทวารออก มันไหลออก เยิ้มออก แต่สิ่งโสโครก สิ่งปฏิกูล อีกประการหนึ่งก็สิย้ำไว้จักหน่อย ซะเด้บาดนี้ ย้ำไว้จักหน่อย ให้ฟังเอา ให้ฟังเอา ให้ถือว่าหลวงพ่อสอนนี่บ่ได้สอนคนใด บ่ได้สอนคน สอนธาตุธาตุขันธ์ขันธ์ ธาตุขันธ์ อันสมมุติว่าคนซื่อๆ อันสมมุติว่าคน ดินน้ำไฟลมประชุมกันเข้ากัน ไผเฮ็ดได้ก็สิทวนให้ฟัง ทวนให้ฟังว่าเด้อ เขาเริ่มเข้าเด้ คือว่าก็เว้านิทาน กล่อมจิตกล่อมใจมาหลายแล้ว ก็สิเริ่มเข้า คันไผเฮ็ดได้นั่นน่ะ ไผเฮ็ดได้ ไผเฮ็ดได้ ก็สิเกิดอานิสงส์ เกิดผลอยู่ในหั้น ในชีวิตของหลวงพ่อ 5 ปีเต็ม เว้นแต่ยามฉันข้าว หรืออยู่ต่อหน้าคนนี่ ฟังเอา อยู่ต่อหน้าคน อยู่ต่อหน้าคน ต่อหน้าพ่อออกแม่ออก มันบ่สามารถเฮ็ดได้เนาะ มันก็มีความสงบเสงี่ยมแบบสมณะ แต่หลวงพ่อก็เป็นคนบ่ลงโขงเขงอยู่ดอก ก็แม่นน่ะ แต่ว่าก็มีความละอายอยู่ การผายลมเทื่อใดนั่นน่ะ ชีวิตของหลวงพ่อ 5 ปีเต็มบ่เคยพลาด เอามือแตะเบิ่งมันฟูออกมาแต่ละครั้ง เฮ็ดไปเฮ็ดมาโลด ไปแนมเบิ่งผู้สาวงามปานอินแต่งกะซ่าง ว้าย มันก็สิมักหม่องใดมันเนาะ ลุยไปนำกันหมดนั่นล่ะ แต่ปานนั้นลางเทื่อก็บ่ฟังพุ้นเด้ ปานนั้นลางเทื่อบ่ฟัง เพิ่นกิเลสตัวนี้ เพิ่นกิเลส เพิ่นความคิดนี่ เพิ่นก็บ่ฟัง บ่ฟังก็ต่อสู้กันอย่างใหญ่แหละ มึงบ่ฟังวะ ต่อสู้กันอย่างใหญ่ นั่นเฮ็ดปานนั้น เฮ็ดเอา เพ่งในท้องเจ้าของนี่ คือเพิ่นว่าฆ่างัวฆ่าควายเป็นกองกระดูก กองน้ำเลือด น้ำหนอง น้ำเยี่ยวเต็มท้อง พิจารณา เป็นหยังหลวงพ่อจั่งเฮ็ดปานนั้น ทุกข์ก็ทุกข์ เวลาปฏิบัตินั่นน่ะ ใช้เวลา อยู่เขาช่องลม หลวงพ่อจำได้อยู่ ประมาณ 2 ชั่วโมง แต่เฮ็ดผมขนเล็บฟันหนัง ก็ผมก็ถามไปแต่ละอัน ลางเทื่อก็หลกออกมาเบิ่ง ผมแกเป็นอะไร แกเป็นของใคร อย่างหลวงพ่อเทศน์ไปนะ ว่าเพิ่นฮอดถามความคิด ถามเบิ่ง ความคิดแกเป็นใคร แกเป็นของใคร มันมีตัวมีตนบ่ หลวงพ่อถามไปหมดทุกสิ่งทุกอย่าง มันบ่มีคำตอบรอดออกมาอิหยังก็ได้ มีตั้งแต่มันเป็นบ้าคิดเอาเอง เป็นบ้า บังคับบัญชา บังคับมันบ่อยู่ เฮ็ดใดก็บ่อยู่ บ่มีโอกาสสิอยู่ บังคับความคิด เวลาเพ่งอยู่น่ะ เวลาเพ่งอยู่เนาะ เวลาเพ่งอยู่นั่นน่ะ ลางเทื่อมันคิดฮอดผู้สาวเด้เนาะ โอ้ คักโลดเนาะ คิดฮอด ก็คิดฮอดไอ้ผู้สาวไอ้บ้าๆนั่นล่ะ ก็บ่ได้มักเป็นโตเป็นตนอิหยังดอก เห็นเขาผู้งามนั่นล่ะ ผู้แม่นก็ได้เนาะ คิดตวัดไปเรื่องของบ้ากิเลส ซาวหาไอ้อสุภกรรมฐานอันขี้ลายๆ อันสกปรกโสโครกบ่มีเด้ เขายังงามอยู่ เออ ว่า เขาท่า เขาท่าแนวนั้น เขาท่า กิเลสมันเผาล้นคักปานนั้น นี่หลวงพ่อเทศน์ ยิ้มแย้มแจ่มใส แต่เวลาปฏิบัติของหลวงพ่อน่ะมีแต่เศร้าหมอง มีแต่ความเศร้าหมอง โศกเศร้าเสียใจ ว่าโตเบิดบุญบารมีแล้ว หมดความหวัง สิ้นลงทุกสิ่งทุกอย่าง หมดเกลี้ยงอ้อยๆ นั่นล่ะ โตสิ้นละอา คือว่าละอาจิตละอาใจนั่น หลวงพ่อหารู้ให้ว่า นั่นล่ะเพิ่นเรียกว่านิพพิทา ความเบื่อหน่าย สิ้นอาลัยตายอยาก ในชีวิตในธาตุในขันธ์ของเจ้าของ เพิ่นเอิ้นว่านิพพิทาแล้วเด้บาดนี้ เพิ่นอันนี้เป็นหลวงพ่อตอนนั้นบ่ฮู้ ตอนปฏิบัติยังบ่ฮู้ นั่นล่ะ เกิดสิ้นอาลัยตายอยาก แต่กระแสการเพ่งของหลวงพ่อก็ยังเฮ็ดประจำ ยังเฮ็ดประจำ ที่แรกๆ คันผ่านไอ้ฝ่ายสมถะรูปนาม หรือการ 32 พอฮู้พอสมควรแล้ว หลวงพ่อว่าบ่ยากปานใดเด้ บ่ยากปานใด ถึงผู้ใดสิมีลูกมีผัว มีลูกมีเมียมาอยู่เป็น เคยมีอยู่ก็ตาม บ่ค่อยยาก คือว่าเพ่งบ่ต้องฮู้จักว่ารูปว่านามแหม อีหยังสิเป็นรูปเป็นนามก็ซ่างหัวมัน เพ่งซื่อๆ สู้มันบ่ได้ก็ว่า ธาตุชี ธาตุชีบริกรรมไปนำ ให้ตีดึงอารมณ์เข้ามา เพ่งความคิดบ่ถืกดอก ความคิดบ่มีตัวตน มันแปลงร่างเป็นอารมณ์นั่นออกมา อารมณ์ที่เฮาฮักเฮาซังโดยมากมันสิมาเป็นประจำ เวียนมาดูกว่าหมู่ อารมณ์ที่เฮาฮักมาดูกว่าหมู่ ตอกตัวนั่นล่ะ ใส่โลด ผลสุดท้ายมันลง บัดลงเอย มันสิฮู้ดอก สิฮู้เรื่องผลหรือบ่เรื่องผล มันสิเกิดขึ้นทีหลัง เกิดขึ้นทีหลังว่าเฮาปฏิบัติถูกต้อง ปฏิบัติถูก นั่นล่ะคือว่าอย่าให้เขวออกไป พยายามทำจิตทำใจให้มันตรง ให้มันซื่อ คือว่ากำหนดรูปนามทางตา หู จมูก ลิ้น กาย ใจ มันการวกวน เป็นสะพาน เป็นสายใย ทอดผ่านเข้ามาหาหทัยประสาท คันผู้ใดเฮ็ดได้คือหลวงพ่อว่านั่น ถึงบ่ทันได้ถึงดับทุกข์เทื่อเดียวก็เบาบางลงไป เบาบางลงไป สิก็เบาบาง ฮู้เท่าทันมัน มันเถาะ ฮู้เท่าทัน ฮู้เท่าทันไว้ซะก่อน มันก็ดีเท่านั้นตั๊ว มันก็ดี ฮู้เท่าทันไว้ ฉะนั้นหลักการอธิบายธรรมะ เพื่อสิเข้าไปตัดกระแสทวนกระแสนี่ มันก็ใช้คารมคมคาย หรือว่ายกแม่น้ำทั้งห้านาวาทั้งสี่มาประกอบ แต่วิธีการเฮ็ดนั่น มันก็บ่มีหลายอีหยัง บ่มีหลายอีหยัง แต่ว่ามันเป็นของเฮ็ดยากจักหน่อย เป็นของเฮ็ดยาก บ่ยากน้อยยาก ยากอีหลีนั่นล่ะ แต่หลวงพ่อบอก หลวงพ่อสังเกตเบิ่ง สังเกตเบิ่งวิธีการปฏิบัติของหลวงพ่อนั่น สังเกตเบิ่ง จั่งว่ากล้าเอามาสอน สังเกตเบิ่งตอนที่เฮาเพ่งเข้าคักๆ มันบ่ค่อยได้ผล บ่ค่อยได้ผลปานใด แต่ว่าก็สิได้ผลอยู่ในหั่นล่ะ ได้ผลอยู่ในหั่น คือว่ามันแก่กล้าโพด บางครั้งบางขณะ สิเต็กเอาคักๆ นะ บางเทื่อสิได้มันก็สิ คือว่ามันคล้ายๆ มันสิเผลออีหยังทำนองนี้ล่ะ มันก็สิพุ่งเข้ามาตัดให้เบิ่งดอก กัดสะบั้นขันหันแหลกออกมา อีกประการหนึ่ง จิตใจของคนเฮานั่นน่ะ บ่ว่าพระเณรเถรชี หลวงพ่อเคยปฏิญาณตน ตั้งแต่ก่อนบวช ใจใหญ่ส่ำเด้เพิ่นนี่ บ่คือหมู่ส่ำเด้ สิบ่คิดฮอดหัวมันล่ะ ส่ำลูกส่ำเมียนี่ เพิ่นว่าซะเด้ ตัดขาดเบิดอ้อยจ้อย ความจริงนั่นตัดขาดแต่วาจาซื่อๆ เด้ ใจก็ขาดอยู่ บ่แม่นนั่นน่ะ ใจก็ขาดอยู่ แต่บัดออกไปอีหลีแล้ว เพิ่นว่าบ่แม่นซะเด้บาดนี้ เพิ่นจะนำไปเผาลนอยู่ เพราะว่าความเคยอยู่ร่วมกันนั่นน่ะ มาหลายฟ้าหลายปีนั่นน่ะ ความผูกพันมันยังมีอยู่ หลวงพ่อกล้าเทศน์เป็นความจริง กล้าเว้าเป็นความจริง ครั้งหนึ่งก็ยังว่ามายามบ้าน การมายามบ้านของหลวงพ่อคือใบสุทธิเสีย ญาติพี่น้องก็บ่ฮู้ มายามคืนตื่นเช้าหนีเด้อ บ่ทันมีกำแพงฮั้ววัด แนมเห็นเมียเก่าของเจ้าของกำลังควงแฟนอยู่ เขาเรียกเอากัน ฮู้บ่ทันเอากันก็บ่ฮู้ละตอนนั้นก็ได้ มันฟ้ากับดินผ่ากันว่ะ จิตใจนี่ว่าหลุดไปหมด หยังก็ได้ นั่นเห็นบ่ แต่ว่าส่วนลึกๆ ของหัวใจน่ะ ส่วนลึกๆ มันฝังไว้นั่นมีอยู่ แต่มันเป็นหยังจั่งหวั่นไหว มันหวั่นไหวถึงขนาดนั้น มันหมายความว่า คล้ายๆ กับอาลัยอาวรณ์เสียดายอยู่ อหย่างทำนองนี้ มันมีอยู่ แต่ว่าความตั้งใจจริงมันก็เป็นอีกส่วนหนึ่ง มันยังมีอยู่ นี่อย่าไปย้านสิ่งหมู่นี้ นั่นล่ะเพิ่นว่า ตัวนั่นล่ะเป็นอธิบดีอารมณ์ ความจริงแล้ว พระบรมศาสดาของเฮานั่น เพิ่นบวชไป 6 ปีเต็มนั่นน่ะ ตอนเพิ่นตรัสรู้ เพิ่นกล่าวถึงพญามารเข้ามาผจญนั่นน่ะ ความจริงแล้วการแต่งหนังสือของหลวงพ่ออย่างหลวงกลมหาสมุทรว่าสิแต่งให้เป็นไปตามความเป็นจริง แต่ว่าก็ถอยออกมา ความเป็นจริงพญามารของพระองค์ก็คือ พระนางยโสธรานั่นน่ะ พร้อมด้วยกรุงกบิลพัสดุ์ ประเทศกรุงกบิลพัสดุ์ พวกเสนาอำมาตย์ ราชมนตรี พวกนางสนมกรมวังนั่นล่ะ นั่นล่ะ พวกพญามารเขาผจญพระองค์ อารมณ์เก่าอารมณ์หลังนั่นล่ะ เขาผจญเพิ่น เขาผจญมารในความคิด แต่กระแสของสติของพระองค์เพิ่นแก่กล้ามาก แก่กล้าทีเดียว เพิ่นฮู้แล้วว่า อันความคิดที่เฮาคิดไปหาเขานั่นน่ะ บางทีเขาตายไปร้อยเช่นพันปีแล้วก็ หลายปีแล้วก็มี มันเป็นบ้าคิดไปซื่อๆ มันก็เลยดับลงได้ นั่น ดับลงได้ เพิ่นก็ยังเอาเอิ้นเป็นสัพพัญญู คันผู้ใดอยากฮอดอยากถึงเฮ็ดเอา แต่ว่าอีกประการหนึ่งนั่น ดับลงซื่อๆ ก็คือแน่เฮ้ย ก็คือแน่นอน หลวงพ่อก็บ่ฮู้ดอก ตะกี้บ่ฮู้ว่าธรรมะของพระองค์สิเป็นจั่งซี้ สิเป็นจั่งซี้ เห็นเขาจบประโยค 9 ประโยค 8 อีหยังเล่านี่ มีความรู้ขึ้นธรรมะเทศน์คล่องแคล่วว่องไว เทศน์พระนิพพานนี่ โอ้ย เป็นตาสะออน อธิบายญาณ 16 อีหยังก็เป็นตาสะออน ไหลไปหลุดๆ ผลสุดท้ายหลวงพ่อใช้ปัญญาสังเกตเอา ใช้ปัญญาสังเกตเอา คนเหล่านั้นนั่นสิบ่ได้อยู่ในเพศกาสาวพัสตร์ของพระองค์ เป็นส่วนมาก เป็นส่วนมาก มีแต่ผู้มีบารมีสูงๆ เป็นหยังขายใหญ่ออกไปเบิด ขายใหญ่ไปเบิด ก็เพราะว่าเขาเอาแต่สัญญาความจำมาเทศน์ เทศน์ตั๋วเจ้าของ เทศน์ตั๋วผู้อื่นนำ อย่าลืมว่าตอนเทศน์น่ะมันสิบ่มีกิเลสเด้ บ่มีกิเลส มันปราบไว้ชั่วคราวซื่อๆ ปราบไว้โดยบ่มีสภาวะรับรอง ผลสุดท้ายก็บ่พ้นโลกีวิสัย มาเกื้อกัวกับโลกันตนรกบ่เซา นั่น คนจำพวกนั้น ให้ว่า คันเปรียบเทียบง่ายๆ ก็ คันสิเว้าหนักหน่วงไปแน่ก็ มันก็เว้าได้อยู่ คนนอกคำสอน นอกคำสอนคือว่านอกจุด นอกจุด หาจุดบ่ได้ นอกคำสอนของพระองค์ หาจุดบ่ได้ หาจุดเอาบ่ได้ว่าซั่นเถาะ แต่บารมีนี่เปรียบเทียบเอา หลวงพ่อเปรียบเทียบหลายสถาน เช่นศาสนาอื่นเขาก็โด่งดังคือกัน โด่งดังเรื่องอภิญญาของโลกีนี่มันมีได้ มันมีได้ เขาสร้างบารมีได้ โด่งดังได้คือกัน แต่ว่าตัวถูกต้องที่สุดนี่ มันหายาก เช่นประเทศอเมริกา อังกฤษ อิหยัง เขาร่ำเขารวย เขาบารมีเขาหลาย เรียกว่าบางคนนี่ ให้ว่า จั่งไส้บาบาคือหยังนี่ โอ้ย มีคนแห่แหนแทนกังไป แล้วมีผู้ใดอีกผู้หนึ่ง หลวงพ่อก็ลืมชื่อ อยู่ประเทศเยอรมันคือหยังหมู่นี่ ทำนายไว้ ตั้งแต่เพิ่นเกิดนั่นน่ะ ตั้งแต่เพิ่นไอ้บรรลุ บ่แม่นเกิดดอก เพิ่นฮู้ เพิ่นเพ่ง เพ่งแผ่นทอง จนตลอดโลกสลาย เพิ่นพยากรณ์ไว้ อันผู้นั้นหลวงพ่อก็ลืมชื่อ อยากไปชื่อว่าจั่งใด ก็ถืกแน่บ่ถืกแน่คือกันล่ะ นั่นล่ะ คือว่าให้ใช้ปัญญาหลายๆ ฉะนั้นมันก็ ต่อไปก็จั่งสิจี้จุดให้ถูกต้อง ก็ให้รับให้บอกมา แต่ละคนกันผู้ใดอยากพ้นน่ะนะ ว่าคิดจั่งซั้นมันเป็นอารมณ์จั่งใด นิมิตจั่งซี้มันเป็นจั่งใด หลวงพ่อบ่ว่าคือหมู่เด้ บ่ว่าคือหมู่ สำหรับวิปัสสนูกิเลสนั่นน่ะ หลวงพ่อบ่ทันได้กล่าวดอก บ่ทันได้กล่าว แต่ว่าม้วนเทปมีอยู่ วิปัสสนูกิเลส กิเลสอันละเอียดนั่นน่ะ เพิ่นเป็นด่านกำแพงขวางกั้นสามอริยภูมิเบื้องต้นพุ้น บ่แม่นของต่ำปานใดเด้ บ่แม่นของต่ำปานใด เดชะบุญ ที่หลวงพ่อเทศน์ฉลองยังลงกล หนังสือยังลงกลมหาสมุทรน่ะ บ่ได้บอกขาวแจ้งแดงแจ๋ ผู้เทศน์นำก้นเช่นมหาดิเรกเขาไปเทศน์ เลยเทศน์บ่ถืก คือว่าหลวงพ่อก็จ่งไว้อยู่ คือว่าจ่งว่าลองเชิงชาวโลกเบิ่งมันสิเป็นจั่งใด คือมันสิเป็นจั่งใดในยุคนี้ สิอยากได้คำสอนของพระองค์ หรือสิจับเอาแต่คำสอนนี่ ไปเพื่อความโด่งความดัง บ่ผิดเป้าหมายที่หลวงพ่อทำนายไว้เลย หลวงพ่อก็ยังบอกว่าตั้งแต่นี้ต่อไปคอยดูเอา พระอรหันต์จะมาบังเกิดในประเทศไทยนี่มากมายก่ายกอง จับไปเทศน์เอาโลดนะ จับไปเทศน์เอาโลด บ่เกิดอีหยังดอก แต่เกิดแน่นอนเลยล่ะ เกิด สิ่งที่เกิดแน่นอนคือวิบากกรรม วิบากกรรมต้องเกิดแน่นอน เกิดแน่นอน พวกหมู่นี้เหยียดหยาม ประณามผู้เพิ่นบ่เบียดเบียน โทษสิได้ถึงอนัมพทันตาก็ได้ บางองค์ โทษทัณฑ์สิได้ถึงอนัมพทันตาก็ได้ หลวงพ่อกล้าพยากรณ์แล้วเรื่อง หลายเรื่อง แต่หลวงพ่อก็ยังเว้า ก็สิ่งหมู่นี้ล่ะ มันเป็นสิ่งเล็กๆ น้อยๆ แต่ว่าหลวงพ่อใช้ว่าเป็นสิ่งเล็กๆ น้อยซื่อเด้ แต่ว่าแล้วแต่น้ำหนัก แล้วแต่น้ำหนัก แล้วแต่น้ำหนัก ผู้ใดสิจ้วงจาบหนักเบาส่ำใด หนักเบาส่ำใด ก็หลวงพ่อก็บ่ได้อวดเนื้อเอาตัว คันจ้วงจาบในกิริยามารยาทหนักหน่วง หนักหน่วง คล้ายๆ เอาตีนมาเหยียบหน้า คล้ายๆ สมมุตินะ สมมุติคล้ายเอาตีนมาเหยียบหน้าจั่งซี้ แต่หลวงพ่อบ่ถือโทษโกรธเคือง อยัมพทันตาสิเห็นไว พวกนี้เห็นไว เห็นไวที่สุด แล้วก็ทิฏฐิมานะตัวนี้ จั่งว่าหลวงพ่อจึงสมเพชเวทนา ฉะนั้นสิ่งที่บ่ดีบ่งามหลาย บ่แม่นวัดบ่สร้างผิดของเฮาเด้ หม่องอื่นพุ้นดอกว่า แต่ว่านั่นล่ะ หลวงพ่อเลยท้อถอยใจในการแสดงธรรมในโลกยุคปัจจุบันนี้ แต่ว่าก็จะสงเคราะห์วัดบ่อสร้างพระอินทร์ของเฮาปีนี้ให้พอสมควร พอสมควร ก่อนสิอำลาพาจาก ออกพรรษาลาพระเจ้า หรือว่าสิอยู่ต่อไปมันก็เป็นอีกเรื่องของอนาคต ก็ขอให้พยายามตั้งจิตตั้งใจ อย่าสิเข้าใจว่าเจ้าของบ่มีบารมี บ่มีปัญญา เฮามีปัญญาอันตั๋ว ก็จั่งได้มาบวชเนาะ ปัญญานี่มันก็สิค่อยคืบคลานเข้ามาดอก เรื่องปึกนั่นสู้หลวงพ่อบ่ได้ดอก เรื่องปึกเรื่องหนานั่น สู้หลวงพ่อบ่ได้จักคน ท่องนะโมอยู่ตั้งแต่เริ่มท่องตั้งแต่หัวค่ำ จนฮอดตี 2 ยังบ่ทันได้อยู่ นะโมสามจบนั่นน่ะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะ ยังบ่ทันได้อยู่ ด้วยความขยันเอา ความขยัน ความบากบั่นนั่นน่ะ มันสิได้ มันสิได้เอง แนวบ่มีความขวนขวาย บ่มีความขวนขวายคือว่า ยังติดอยู่ในรูปเสียงกลิ่นรสโผฏฐัพพะธรรมารมณ์ของเจ้าของมั่ง ของผู้อื่นมั่ง ของผู้อื่นมั่ง เห็นเขางาม เห็นเจ้าของงาม แท้จริงแล้วนั่นน่ะ มันบ่มีอิหยังงาม บ่มีอิหยังงามจักหน่อย เป็นห่วงเขานั่นน่ะ เป็นห่วงเขา จักเขาเป็นห่วงตัวคือบ่เป็นห่วง นั่นมันเป็นจั่งซั้น คือว่า ความคิดของคนเฮาน่ะ ความคิดของคนเฮาน่ะ มันเป็นห่วงแต่ผู้อื่นเป็นส่วนมาก เป็นห่วง ห่วงนั่น ห่วงนี่ ห่วงสมบัติพัสถาน ห่วงทุกสิ่งทุกอย่าง ห่วงทุกสิ่งทุกอย่าง โดยเฉพาะอย่างยิ่ง โตข้อใหญ่ใจความ คนที่ตายอยู่ในโลกันตนรก คือโลกอันเป็นหม้อนรก หลวงพ่อเอิ้นโลกันตนรกนี่ล่ะ คือตัวกามราคะ คือตัวตัณหา ความทะเยอทะยานอยากนั่นล่ะ พระองค์มันก็ตรัสไว้จั่งซั้นคือกัน ความอยาก ความอยาก คันเมื่อใดนั่นน่ะ ขนาดหลวงพ่อเฒ่าๆ นั่นน่ะ บวชก็อายุ 40 ปลายแล้ว คันความกระเซ็นกระสัน หมายถึงคิดมักทางแม่ญิงนี่ เนื้อมันสิเสม็นไปเบิด เนื้อเสม็นไปเบิด ทั้งจิตใจก็หวั่นไหว ตกเป็นอำนาจ เป็นทาสของมันแล้ว เป็นทาสของมันหมด ดีไปหมด เกี่ยงง่อยหอย บ้าเด้ ชั่วซะก่อนคนเฮาน่ะ ให้มันชั่วโลด หลวงพ่อยอมรับว่าหลวงพ่อนี่ชั่วกว่าหมู่ ในบรรดาที่บวชมาครั้งนี้ ชั่วกว่าหมู่ ชั่วหลาย ชั่วหลายแล้วเนาะ คงว่าคนชั่วเนาะ อันศาลาบ้านนาเบี้ยก็เป็นป่องหลายเด้ ป่องหลาย บางเทื่อผู้สาวมาตักน้ำงาม มันก็ยังแอบไปส่องเบิ่งอยู่เด้ แอบไปส่องเบิ่ง โอ้ งามเด้ ผู้นี้คือว่าเด้ นะ ความชั่วของไผล่ะ ความชั่วของกิเลส ผมเอาสิเล่าประวัติให้ฟัง เขาเล่าเบิ่งโลด ความชั่วของกิเลส แต่ว่าก็มันจะว่า มันเป็นจั่งใด๋ซะหนอ มันสิตายให้ได้อีหลีบ่เดี๋ยวนะ ก็เร่งความเพียรเข้าซั่นตั่ว เร่งความเพียรเข้า หาวิธีแก้ไขเข้า หาวิธีแก้ไข หาผู้ปรึกษาบ่ได้ หลวงพ่อนั่นน่ะ ตนเองต้องปรึกษาตนเอง ในระหว่างปฏิบัติ ตนเองต้องเตือนตนเอง เอา 5 ปีเต็มบ่เคยปริปากไปถามผู้ใด เกจิอาจารย์ ความเชื่อมั่นของหลวงพ่อมันบ่คือหมู่ เชื่อมั่นของหลวงพ่อบ่คือหมู่ ผิดหมู่อยู่หลายอยู่ บ่ว่าหลายล่ะ คนละโลกเลย หลวงพ่อเชื่อมั่นว่าพระอริยบุคคลยุคปัจจุบันนี่ ตอนปฏิบัติอยู่นะ สิบ่มีเลย บ่มี บ่มีเป็นอันขาด สันนิษฐานเอาคำสอนอยู่ในโลกทิพย์มั่ง เขาลงไปในโลกทิพย์ หรือว่าคำสอนต่างๆ ออกจากสำนักต่างๆ ที่เคยเข้าไปสัมผัสน่ะ จึงเชื่อมั่นถึงปานนั้น เมื่อความเชื่อมั่นว่าบ่มีพระอริยบุคคล สิเหลือค้างไว้อยู่ในโลก เฮ็ดจั่งใดล่ะบาด เฮ็ดจั่งใดบาด มันก็ต้องเป็นอัตตาหิอัตตโนนาโถ หวังไปตายเอาดาบหน้า ถืกบ่ถืกก็ซ่างหัวมัน เอาถึงปานนั้นตั่ว อันนี้หลวงพ่อผ่านพ้นมาแล้ว บอกแล้ว บอกโดยตรงแล้วนี่ เอา ให้เฮ็ดเอาซุคน บาดเฮ็ดเอาซุคน หาเบิ่งโลด หาเบิ่งเอา หาเอา คือว่าหลวงพ่อขอกล้าท้าทายเลย แต่ว่าบ่ได้บังคับ หาไปโลด หาเพชรนิลจินดานั่น หาไปโลด อันมีค่าควรเมือง หาเบิ่ง คันบ่เชื่อหลวงพ่อก็หาเอา หาเบิ่งโลด หาเปรียบเทียบมันก็บ่มี จักสิหาเด้อ มันเบิดวิธีหา หมด มันสุดเท่านั้น สิหลวงพ่อไปหาอย่างอื่นหาบ่ได้ หาบ่เป็น หมดคำสอนของพระองค์ มันหมดแล้ว คือมันสุดเท่านั้น สุดจุดหมายปลายทาง จบจิตพรหมจรรย์เพียงแค่นั้น คันสมมุติว่า หลวงพ่อสมมุติหลายเทื่ออยู่เด้ สมมุติคู่มื้อคือกัน สมมุติว่า คือว่าสมมุติของหลวงพ่อนี่สมมุติจั่งใดวะติ สมมุติบังคับให้มันคิดไป ไปมักเบิ่งก็ได้มักผู้นี้ สมมุติอะ คันว่ามันเป็นของปลอม ไปมักเบิ่งก็ได้มักสาวผู้นี้ หรือมักผู้นั้นมักผู้นี้ อยู่ในบ้านนะครับ งามๆ ไปเห็นไปสัมผัส ขึ้นรถลงเรือ ไปมักเขาเบิ่งก็นะ พุ่งคิดไปเบิ่งเขา มันงามๆ ซ่ำใด พุ่งไปเท่าใดเพิ่นยังถอยขึ้นมา พุ่งไปหาเท่าใดเพิ่นยังขี้ร้ายตื่มเข้าไปอีก มีแต่ของเน่านุ่มอยู่ในหั่น มีแต่ของบ่ดีบ่งาม บังคับไปก็บ่ไป นั่น มันเป็นจั่งซั้น ไปก็ไปโดยธรรมชาติ พอประคองธาตุ พอประคองขันธ์ อันนั้นมันจึงเป็นของจริงแม่เว้ย มันของบ่จริงแล้วไหวสิไปเฮ็ดปานนั้นได้บ่ มันก็ตายเท่านั้นตั่ว กิเลสก็เผาโลนตาย นั่น ทางฝ่ายมันออกคือกัน ก็นั่นได้ แล้วก็เฮ็ดเอา เฮ็ดเอา หมายความว่าตัดกระแส คือว่าตัดกระแสการปรุงแต่ง ขาดสันตติของอัตตา ของความคิดอันเป็นนามธรรมก็จริง แต่ว่าก็เหลือวิสัยที่หลวงพ่อสิอันพรรณนาได้ คันบ่แม่นสัพพัญญู จักไปตัดได้จั่งใด นี่ก็เป็นของงึด ฉะนั้นก็ เวลามื้อนี้ก็นั่น เห็นบ่ บ่ปล่อยมาก็เกินไปอีก นั่น เกินไป ก็ขอให้ทุกคน จงหมั่นใจพุทธคำสอนของพระองค์ ที่หลวงพ่อมาฝากมาฝัง ลีลาการเทศน์การธรรมก็บ่อยากเว้าแฮง บ่อยากเว้าหลาย คือว่าให้เป็น คือว่าคันเปิดเทปออกไปให้เขาได้ยินว่ามันเป็นจั่งซี้ล่ะ ของจริง มันเป็นจั่งซั้น มีสภาวะรับรองอีกซ้ำ มีสภาวะรับรองอีกซ้ำ คันเมื่อเฮาอยากผู้ถึงแล้วเด้ คันเมื่อเพิ่นอยากเสวยในวิมุตติสุขของเพิ่น เพิ่นก็บ่ยาก มันก็บ่ยากพอดี บ่ยากคือผู้บ่ทันถึง เพิ่นมีอานุภาพของเพิ่นต่างหาก เป็นของง่าย บัดนี้เป็นของง่าย เป็นของง่ายสำหรับเพิ่น ผู้บ่ทันถึงนี่ยากแล้วเนาะ ยาก จิตใจมันก็อยู่ มุ่งมาหลายอย่าง บ่เห็นเงื่อน คือไหมในมุง คือไหมในบุงยุงแล้ว บ่เห็นเงื่อน คือว่านั่นล่ะ นั่นแหละ เพิ่นว่า มันยังหย่อนอยู่ คือหย่อน บ่หาแต่หลายคนเด้ อยู่ในนี่ สี่ห้าหกคนนี่ สมมุติว่าได้ผู้หนึ่งสองคนนี่ อันนี้ล่ะ คันได้หนึ่ง สอง สามคนนี่ หนึ่ง สอง สามนี่ สิเป็นประโยชน์กับชาวโลกเป็นส่วนมาก มันเป็นประโยชน์กับชาวโลก ด้วยคือว่ากระจายความจริงออกไปเทื่อละเล็กละน้อย เขาก็สิฮู้ไปนำ ฮู้ไปนำ ถึงเขาบ่สนใจโดยตรง บ่เคารพเฮาโดยตรง เขาก็สิเฉลียวใจ เขาสิเฉลียวใจได้ ก็สิหันเหเข้ามาในบั้นปลาย เมื่อไปบ่พ้นแล้วนะ เมื่อไปบ่พ้น ผู้ใดมีทุกข์หลายเขาก็สิมาแล้วแหม เขาก็สิหันเข้ามา หาคำสอนของพระองค์อันแท้จริง เขาบางทีหลวงพ่อก็ใช้วาทะจั่งซี้ล่ะ ก็บ่เว้าแฮงดอก หลวงพ่อก็บอกอยู่ คันผู้ใดอธิบายมหาสติปัฏฐานสูตรได้ แสดงว่าผู้นั้นเป็นพระอรหันต์ แต่ว่าเขาอธิบายได้เบิดทุกคนเลยล่ะ พวกมหาเปริญญาสูงๆ อธิบายได้เบิด แต่ว่ามันอธิบายบ่ถูกจุด บ่ถูกจุด บ่ถูกจุดเป็นปลายเข็มอันเดียวกัน อธิบายไปทีละโต อธิบายไปทีละโต คือถิ่มไปทีละตอน ถิ่มไปเทื่อละตอน คล้ายๆ มหาสติปัฏฐานสูตรนั่น มีอยู่จักวรรคละฮะนี่ มีอยู่จักวรรค วรรคต้นก็มีอยู่เป็นตั้งเท่าใด เป็น 14 คือหยังก็ลืม วรรคสองก็มีอยู่เก้า วรรคสามก็เป็น 16 วรรคห้าก็มีตั้งห้าพุ้นน่ะ โอ้ย วรรคสี่มีตั้งห้า อธิบายถิ่ม อธิบายถิ่มมัน อธิบายถิ่ม คล้ายๆ มีของอยู่ 30 กว่าอย่าง อีหยังนี่ สมมุตินี่ อธิบายแล้วก็ถิ่มพร้อม ถิ่มพร้อม ถิ่มพร้อม ถิ่มไปเลย บ่ได้บวกเข้า บ่ได้บวกกันเข้า ให้มันเป็นจุดเดียวกัน อธิบายถิ่ม นั่นนะว่า หลวงพ่อเลยว่า บ่มีผู้สามารถที่อธิบายได้ อธิบายถิ่มไปแนวนั้น บ่เป็นจุดรวมเข้ามาได้ สิไปตัดภพตัดชาติได้จั่งใด นั่นแหละนะ คือเพิ่นสิให้เข้าใจไปนำ บ่ต้องถิ่ม ให้มันบวกกันเข้าไปเรื่อย คือปฏิจจสมุปบาท หลวงพ่ออธิบาย ตั้งแต่ตัวต้นนั่น อวิชชา สังขาร วิญญาณ นามรูป สลญาณ ผัสสะ เวทนา ตัณหา อุปาทาน ภพชาติ เขาบวกกันเข้าไปเรื่อย บวกกันเข้าไปเรื่อย บวกกันเข้าไปเรื่อย จนเป็นจุดหนึ่งจุดเดียวกัน จนเป็นจุดหนึ่งจุดเดียวกัน จนทำให้ใจมืดบอดได้ ตะกี้หลวงพ่ออธิบาย ถิ่มไปทีละตอน อวิชชาก็ถิ่มไปพุ้น อธิบายคือว่า มีของอยู่ 11 อย่าง อธิบายก็วางไว้ วางไว้ วางไว้ วางไว้ถึง 11 อย่าง บ่สามารถที่เอามาเป็นปลายเข็มได้ถึง 12 11 ตอนนั่น 11 12 ตอน บ่สามารถ เพราะบ่มีปัญญาในวางปฏิบัติ มีปัญญา บ่ได้เกิดญาณสุขุมคัมภีรภาพ เข้ามาเบิ่งถึงขนาดนั้น ฉะนั้นจึงสมเพชเวทนา พวกบ้า เนาะ โอ้โห แฮงหน่อยพวกบ้า ว่าไผก็อธิบายได้ดอก ปฏิบัตินะ ได้อยู่ บ้าบาย บ้าอธิบายเนาะ บ้าอธิบายได้เบิดนั่นล่ะ นั่นล่ะ เพราะว่ายังอวดอุตริมนุสธรรม อวด อธิบายได้อยู่ แต่ว่ามันบ่ถืกจุด มันบ่ถืกจุด มันบ่ถืก พอสิไปตัดภพตัดชาติลงได้ มันบ่ถืก ฉะนั้นขอให้เข้าใจว่าคำอธิบายของหลวงพ่อน่ะ ลีลาโวหารการเทศน์อาจสิหนัก อาจสิหนักหน่วงหรือคล้ายว่าอวดตนหยังทำนองนี้ ก็ขอให้เข้าใจว่าผู้มีบารมีแล้วใส่นั่นน่ะ ผู้มีบารมีที่สร้างสมอบรมมาแล้วนั่นน่ะ เขาจะจับเอาแต่ของดีๆ งามๆ แล้วเขาจะจับ เขาจะพยายามจ้องจับฉวยเอาแต่สิ่งมันที่ถูก ที่ถูกต้อง สำหรับคนไม่มีบารมีแล้วนะ อยากจะฟังแต่สิ่งหวานๆ พูดไพเราะเพราะพริ้งอะไรทำนองนี้ ก็ให้แล้วแต่ของแต่ละคน แต่ละคน คือว่าชีวิตนี่มันตายแทนกันบ่ได้ ตายแทนกันก็บ่ได้ ทุกข์แทนกันก็บ่ได้ ความทุกข์ใหญ่ภัยมหันต์ มันคืบคลานเข้ามา บ่มันคืบคลานเข้ามาเด้ บ่แม่นก็ได้ มันมีประจำอยู่แล้วเนี่ย มีประจำอยู่แล้ว มันมีประจำอยู่แล้ว แต่ว่ามันปิดบังไว้ มันปิดบังไว้ ตัวความโง่เขลาเบาปัญญามันปิดบังเอาไว้ เลยบ่มีโอกาสฮู้ความทุกข์ของเฮา ความทุกข์ ฉะนั้นการไปเผยแผ่ธรรม เช่นสายไอ้วัดป่าพง ขออภัยเอ่ยนาม เผยแผ่ประเทศอังกฤษ ไปสอนธรรมะ เขาสอนเรื่องความทุกข์ เขาก็ว่า พวกเขาบ่ทุกข์ มีแต่คนฮ่างคนมีคนรวย เลยสอนเขาบ่ได้ ก็ไปตั้งสำนักคือซื่อ อันนี้ยกตัวอย่างให้เห็นว่า เขายังติดอยู่ในกามคุณ บ่ฮู้จักว่าภัยแห่งวัฏสงสารคือความเกิดแก่เจ็บตายนี่ เขาบ่ฮู้ดอก เขาบ่ฮู้ ตายแล้วก็ซ่างเท่านั้น หมู่เฮาก็เฮ็ดไปตามคันลองของพระองค์ ท้ายที่สุดนี่ โอ้ หลายมื้ออยู่ดอก ก็ให้ตั้งอกตั้งใจให้เป็นอันหนึ่งอันเดียวกัน มีข้อสงสัยในเรื่องอารมณ์กรรมฐาน หรือนิมิตที่เกิดขึ้นระหว่างฝัน หรือนิมิตจริง ทั้งตา หู จมูก ลิ้น กาย เนี่ยก็ไปปรึกษาหลวงพ่อได้ ไปถามได้ว่านิมิตมันเป็นจั่งซั้น เป็นจั่งซี้ มันเป็นจั่งใด คันผู้ใดสนจิตสนใจ คือว่าสิเบิ่งเอาดอก คือว่าคันไปถามเองนี่ หมายความว่าจักสิปฏิบัติ ฮู้ปฏิบัติ หลวงพ่อก็บ่ฮู้ นิมิตมันสิเกิดให้เห็น ในระหว่างปฏิบัติน่ะ มันสิมีบางคนเนาะ บางคน ก็มื้อเช้าก็ได้ยินอยู่ ว่าคุณอิหยังรวมมิตร ประมาณตี 4 ว่ามันคล้ายๆ มีคนไปปลุก คล้ายๆ มีคนไปปลุก แต่หลวงพ่อก็บ่ทันได้บอกว่าอิหยังปลุก มันนิมิตเด้ แต่ว่าคันบ่ถามหลวงพ่อโดยตรงก็บ่ทันบอก บ่ทันบอกว่ามันเป็นอิหยัง มันบ่ทันบอกว่ามันเป็นอิหยัง นี่ล่ะคือว่าต้องให้ถามแหม ให้ถามเป็นส่วนตัว คันเว้าลอยๆ น่ะ คันเว้าลอยๆ ให้หลวงพ่อบอกนั่น มันก็คล้ายเลยว่า อันนิมิตเกิดขึ้นกับเจ้าของแล้ว หลวงพ่อก็บอกว่าให้มาถาม คันเว้าในกลางวงลอยๆ ว่า เห็นคุณรวมมิตรนั่นล่ะว่า มีคนที่ผูกกันเท่านั้นสิ หลวงพ่อฮู้แล้วว่าอีหยังเป็นอีหยัง แต่ว่าให้ถามได้ไหม ให้ถาม ไผก็ได้ ให้ถาม อันใดหลวงพ่อนิมิตเป็นจั่งซี้ มันเป็นอีหยัง ให้ถาม เฮาก็สิแก้ให้ถูกได้ นี่มันก็จั่งสิถูกกันตั๊ว อันนี้หมายความว่า เว้าไปลอยๆ ซื่อๆ เว้าไปลอยๆ ซื่อ บ่มั่นใจว่าหลวงพ่อนี่สิแก้นิมิต หรือให้อารมณ์ได้หยังทำนองนี้ก็ หลวงพ่อก็บ่โทษถึงปานนั้นดอก ก็อาจสิเป็นความพลั้งเผลอหรือว่าบ่สนจิตสนใจหยังทำนองนี้ล่ะ ก็ แต่นี้ต่อไปก็คันไผเกิดนิมิตขึ้นมาก็ให้ถาม ว่าหลวงพ่อสิมีวิธีการอีหยังแหน่ วิธีการของหลวงพ่อมันมีหลายอย่างอยู่ แต่ว่านี่ขอฝากไว้ครั้งสุดท้ายในคืนนี้ ฉะนั้นก็ขอให้ทุกคน นิมิตนี่สิซอยเหลือได้อยู่บางนิมิต บางนิมิต หลวงพ่อก็สิบอกภายหลัง นั่น ก็ขอจบบรรยายเพียงแค่นี้ ก็ดึกดื่นเกินเวลาพอสมควร ต่อไปในวีคต้นก็สิพยายามทำความเข้าใจซะก่อน ทำความเข้าใจหลายอย่างหลายประการซะก่อน เพราะว่าย้านหลงไปในแนวทางที่บ่ดี นั่น แนวทางที่บ่ดีบ่งาม ฉะนั้นก็ขอให้ทุกท่านจงประสบแต่ความสุขความเจริญในชีวิต ในการปฏิบัติธรรม ขอให้ราบรื่นทุกท่านทุกท่านเทอญ สัมปชัญญะนี่เป็นอีกเรื่องหนึ่ง กับระหว่างที่มีฝันไป เห็นไปจับผู้นั้นผู้นี้ จับหนึ่ง คือว่านิมิตนี่ นิมิตอย่างนี้อาจจะเกิดขึ้นได้บ่อยๆ เกิดขึ้นได้บ่อยๆ กับนักปฏิบัติ เกิดขึ้นได้บ่อย หมายความว่า บางทีก็จะเกิดปฏิฆะ คือว่าความขึงเครียดในระหว่างฝัน เมื่อเฮาฮู้เมื่อขึ้นมาแล้ว เมื่อเฮาฮู้เมื่อขึ้นมาแล้วนะ นี่แยกอะไรว่า คือว่านิมิตนี่มันเป็นภาพสะท้อน เป็นภาพสะท้อนให้เห็นว่า ผู้นั้นสิเป็นจั่งซั้น ผู้นั้นสิเป็นจั่งซี้ แต่ว่าความจริงแล้วนิมิตจั่งซี้บ่ถือว่าเป็นนิมิตเสียหาย เป็นนิมิตเสียหาย ฝันวิธีนี่เป็นนิมิตที่ บ่นิมิตเสียหาย คือคันสิแปลปูนออกไป นี่ตามอันนี้แล้ว หมายความว่า คือว่าตอนเฮาฝันไปสัมผัสกับ เช่นเพศหญิงไปสัมผัสกับชาย ชายสัมผัสกับแม่หญิงนี่ มันเป็นอนุสัยอันของภพอันมืดๆ บอดๆ นะ เป็นอนุสัยอย่างหนึ่ง ที่บันดาลให้เฮาฝันไปตามนั้น ตามอำนาจของมัน ตามอำนาจของมัน เมื่อตื่นขึ้นมา เมื่อตื่นขึ้นมาระหว่างฝันจั่งซี้ ฝันร้ายฝันดีก็ซ่าง ฝันร้ายฝันดีก็ซ่าง ให้ว่า คันบริกรรมทัน คันสติเฮาทันนะ นักปฏิบัติคันสติเฮาทันก็ว่า ให้เว้าขึ้นความหนึ่งขึ้นสองความก็ได้ว่า ธาตุมันฝัน ธาตุฝัน ธาตุฝัน ว่าแล้วไป คันเกิดนิมิต คันเกิดนิมิตฝันร้ายแรง เฮาสงสัยนะ สงสัยฝันว่าร้ายแรง เช่นฝันว่ามีคนมาตัดคอมาฆ่ามาหยังจั่งซี้ หรือยักษ์มาไล่แทงไล่ฟันไล่ฆ่านี่ ให้มาแก้ต่อครูบาอาจารย์ มาแก้ต่อผู้อาวุโส มาแก้ให้มันหายข้องใจ คือมันสิได้ปลดได้เปลื้อง คันเฮาฝังไว้แต่ผู้เดียวนั่น ฝังไว้แต่ผู้เดียว มันสิฆ่าเจ้าของ มันสิคา มันสิคานะ เพิ่นว่าจั่งให้มาแก้ คันเฮาปล่อยออกไป คันสมมุติว่าฝันอีหยังก็ได้ล่ะ คันเฮาปล่อย คันเฮาแก้ให้ผู้อื่นฟังแล้ว ความฝันนั้นมันก็ผ่อนคลายไปเด้ ถึงฝันร้ายก็กลายเป็นดีขึ้นมา ฝันร้ายกลายเป็นดี หมายความว่า ผู้อื่นสิรับรู้นำแล้ว คันเฮาเก็บความฝันเฮาไว้ หรือว่าเก็บนิมิตไว้นั่น บางนิมิตอาจจะเป็นอันตรายกับเจ้าของก็ได้ เป็นอันตรายกับเจ้าของก็ได้ เพราะว่าเฮาบ่รู้จักวิธีแก้นะ แต่สำหรับหลวงพ่อแล้ว บ่ได้บูชานำหมู่ บ่ได้โอนมันไป บ่ได้โอนนำหมู่ อันนี้ครูบาอาจารย์อื่นเพิ่นกล่าวว่าจั่งซั้นดอก บ่ได้โอนนำผู้ใด นิมิตร้ายแรงส่ำใดก็ซ่าง โดยมากมีแต่ผู้อื่นล่ะฝันเกี่ยว แต่หลวงพ่อก็ฝันเกี่ยวเจ้าของคือกัน ฝันเกี่ยวเจ้าของคือกัน ลางเทื่อก็ฝันว่า ก็ผู้อื่นฝันเกี่ยวแฮ่งเป็นตาย้านหลาย แต่ว่าหลวงพ่อก็มั่นใจในการปฏิบัติ เทื่อก็ฝันว่าเขาเอามีดมาตัดคอขาดพุ้นน่ะ ขาดกระเด็นลงนะ หลวงพ่อก็มั่นใจแล้วว่าต้องเอา ถืกจนได้วะ คือว่านักปฏิบัตินี่บ่คือหมู่ใด บ่คือหมู่ คือฝันร้ายเนี่ย แม่นแท้ฝันเห็น เช่นฝันเห็นไฟไหม้จั่งซี้ ฝันเห็นไฟไหม้ ไฟไหม้ท่วมตัวเฮาจนเหลือแต่ขี้ฝุ่นพุ้นน่ะ เหลือแต่กองขี้ฝุ่นเนาะเนาะ แฮ่งเป็นนิมิตที่ดีของนักปฏิบัติ บ่เป็นหลาย ไฟนั่นคือว่าเตโชธาตุ เตโชธาตุมัน เฮาเพ่งนั่นล่ะ มันสิเผาผลาญ อันนี้ก็ได้จบไปแล้วก็ มื้อนี้ก็ส่ำนี้ก็กราบพระเนาะ มันดึกเนาะ บวชให้แล้วก็ปล่อย บ่มีคำสอนที่แท้จริง เพื่อรักษาจรรโลงมรรคผลนิพพานไว้เลย ฉะนั้น อันนี้ก็บ่เป็นหยังดอก ก็รักษาพระวินัยไว้ก็ดีอยู่ แต่ว่ามันบ่ถึงแก่นสาร บ่ถึงแก่นสารของพุทธศาสนา ฉะนั้นต่อไปนี้ก็ขอให้หมู่เฮานี่ตั้งจิตตั้งใจ ประพฤติปฏิบัติไปตามอินทรีย์ของเจ้าของ อินทรีย์ของเจ้าของนั่นล่ะ บางทีเฮาเข้าใจผิดเนาะ เฮาเข้าใจผิด เฮาเข้าใจผิดว่าเฮาสิเฮ็ดได้น้อย ความจริงเฮ็ดถูกแล้ว มันอาจจะเป็นหลายอยู่ในตัวก็ได้ อาจจะเป็นหลายอยู่ในตัวก็ได้ อันนี้ก็ขอให้เข้าใจว่าสิ่งที่เฮาเฮ็ดนั่นล่ะ เฮ็ดน้อยอาจจะเป็นเฮ็ดหลาย คันว่าแต่เฮ็ดถูกต้อง เฮ็ดมื้อเล็กมื้อน้อยนั่นล่ะ มันก็สิไหลไปเอง โดยธรรมชาติ อันเฮาสร้างสมซุมื้อนี่ล่ะ เฮาสร้างสมซุมื้อนี่ เฮานั่งฟังเทศน์ฟังธรรมซุมื้อนี่ เฮาสร้างสมซุมื้อ มันก็สิได้เกิดปัญญา ไปดับทุกข์ดับเข็ญในด้านจิตด้านใจของเฮาได้ซั่นซั้วเนาะ ได้ในที่สุด ถึงสิเกิดมาจากคนละหมู่บ้าน คนละตำบล คนละอำเภอ ก็ถือว่าเฮามานุ่งห่มผ้ากาสาวพัสตร์ของพระองค์นั่นน่ะ ก็ถือว่าเฮามาศึกษา เข้ามาศึกษาให้สูงกว่า ให้สูงกว่าเก่า ให้สูงกว่าเก่าอันดอก ทั้งฝ่ายแม่ออกคือกัน มาฟัง มารับ มาจำศีล ถึงบ่ทันได้สำเร็จมรรคผลส่ำใด มันก็สิสูงขึ้นกว่าเก่า แท้ที่จริงสิ่งเฮาได้นั่น สิ่งเฮาได้ สิ่งที่เฮาได้ ได้โดยบ่ฮู้เด้ ได้โดยบ่ฮู้ ได้โดยบ่ฮู้ตัว แท้ๆ ได้อยู่ แต่ว่าเฮาบ่ฮู้ คือว่าได้ความสงบจิตสงบใจ บารมีเฮาได้ เฮาก็ได้ไปนำอยู่ แต่ว่าเฮาบ่ฮู้ สมัยหลวงพ่อปฏิบัติ หลวงพ่อก็บ่ฮู้เด้ บ่ฮู้ ปฏิบัติไปเท่าใดยิ่งทุกข์ไป ตลอดถึง 5 ปี 5 ปีเต็ม ทีแรก โตได้น่ะ คือโตอิหยังล่ะ คือตัวทุกข์นั่นแหละตัวใด ปฏิบัติหาทุกข์เนาะ ตัวใดคือตัวทุกข์ ทุกข์หนักเข้า หนักเข้า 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 ทุกข์หนัก ผลสุดท้ายตัวใดหนักเข้า ไอ้ตัวทุกข์นี่ก็ได้ แฮ่งเผาลนเข้า นั่นล่ะตัวใด ตัวใดความทุกข์ คือเห็นทุกข์ เห็นทุกข์แล้วมันสิเข้าหาอริยสัจ สิดับทุกข์ให้เบิ่งนั่นตัวใด ตัวเห็นตัวใด ตัวเห็นตัวใด นั่นล่ะ เมื่อดับขาดสันตติลงโดยอานุภาพการเพ่ง นี่ล่ะตัวเด็ดขาดเฮาได้ คันผู้ใดยังเพลิดเพลินอยู่นั่น เพลิดเพลิน เพลิดเพลินบ่ฮู้จักทุกข์ บ่ฮู้จักทุกข์ บารมีก็สิน้อยเด้ บารมีก็สิบ่ทันหลาย คันผู้ใดเห็นทุกข์หลายเท่าใด ในการปฏิบัติธรรม ในการบวชนั่น ผู้ใดเห็นทุกข์หลายเท่าใด บารมีแฮ่งสิหลาย บารมีแฮ่งสิหลายนั่นน่ะ พยายามดิ้นรนหาเอา โดยบ่แสดงออก โดยบ่แสดงออกกระทบกระเทือนผู้อื่น นั่น นี่ล่ะตัวทุกข์ ทุกข์เป็นปัจจัยพาให้พ้นทุกข์ หลวงพ่อก็ยังบอกไว้อยู่เด้ อย่าพาทุกข์บุกหลงทางห่างพระธรรม จงเพ่งสับดับใจ